เอา สายตูด เอากิน บ่แม่นส่งคาดากแล้วบ่จัก กินลงไป ยังได้กินแต่ข้าวปุ้นมาแม่ไอ้โอ้ โพดโพ จนเจ็บดอกทำไม หน้าจะบ่มีเลือดแล้ว ตั้งแต่บ้าน เอาบ่เชื่อนะ ตั้งแต่บ้านแล้วอะ สักยาอีกเด้อ อาจารย์เมื่อน่ะเมียคุมให้การบ้านนี่ โอ้ย ฉันนอนตายเอง นอนตายประมาณ เมีย สิมันมีอารมณ์นั้นเหรอ เมื่อยก็อยากตาย โพดโพพี่น้อง มื้อที่สามจ้า คันบ่มาก็ย่านเจ้าภาพเพิ่นเสียใจ บ่ได้ ขี่รถไกลแล้ว เอ้า คันว่าเราคือว่าอยู่ตูบลอย อยู่นา ที่เราชุ่มเจ้าอยู่นา อยู่เรือนสาวลอยบ่าวอ้อยพี่น้องเชียร์ ขาดแต่แม่นางโฮงโฮงค่ะ แม่นางโฮงก็กินกับน้องสาวอยู่พุ้นละมั้ง สีแรงๆ เพิ่นสิมาเบิ่งไพ่ จังหวะเมื่อคืนนี่ม่วนแฮงม่วนโพดโพ ตะกี้ว่าบ่ม่วนพี่น้อง บัดอันนักร้องน้ำแข็งขึ้นผัดบา ซุมนี่ผัดละลาย เจอกับซุมน้ำก้อนปะทะกันนะติโธ่ เนาะ เขาพาเต้นแล้วมันก็อยากเต้นนำเขา แต่ว่าเขาเลยเต้นห่าว เต้นแฮง เต้นแบบ โอ้ ปกติ เต้นเต็มที่เนาะ ปกติกับเต้นธรรมดา น้ำแข็งขึ้นมาก่อนว่าเต้นจนว่าขี้ฝุ่นนั่น ไงเนาะ สันอยากหัวอันจี้กุ้งแฮงแล้วเกิดบ่ได้ใส่อันท่าเต้นเพิ่นเดาอันนี้ โคตรเกิด เดาไปเรื่อยๆนะนะ พุ้น พุ้น ไผอันนั้นนะ ใส่เกือบชนย่อง เอา มาได้ไหม แม่นี่นะ สบายดี สบายดี พุ้น พุ้น มาเบิ่งผู้ใดอยู่ทางนอกพี่ พี่ปูมาแล้วพี่ สบายดี จ้าภาษีแล้ว โอ้ย ชุดน่ะก็ได้ ชุดบักกะแล่ง ทูจ้าก่อนเลย เอาทูจ้าเรื่องนี้ นี่ ทูจ้าก่อน ทูจ้า ทูจ้า สวัสดีค่ะ จ้า นอนแต่ 11 โมง เออ ตื่นมาก็ร่าเริงเลย เออ ใส่เกิบบ่น่ะ ปลาตีน มาพบมันตื่นนะ โอ้ย จะเป็นกลุ่มมัดให้เนาะ ไม่ง่ายก็ได้ มันเป็นกลุ่มมัดจอกให้อีหลี เออ อย่าปัก เออ ยืน มื้อนี้คือสิบ่ได้ออกไปเบิ่งดอก เฮ็ดเป็นเจอำมาลาสิเพิ่นแชทมา เพิ่นว่าอ่อนออกไปเบิ่งอันบั้งไฟใหญ่ มื้อนี้ก็ซุมบ่าววงบ่าวแป๊บเพิ่นว่า สิไปอยู่จังนั้นเอาลงอ่ะ ประมาณ 4 โมง ตะกี้นะว่านะ อันอำลาเพิ่นว่าเพิ่นสิเข้ามา ประมาณ 6 โมงค่ำๆ อ๋อ จุดค่ำเนาะ เอาปีแล้วนึกว่าก็จุด 6 โมงแล้วบั้งไฟใหญ่นะ หักคู่มื้อนี่คือว่าแล้ว 5 โมงก็ตะเว็นยังบักสูงๆนี่ ข้อยน่ะอยากลงไปถ่ายคลิป แล้วสิขึ้นมา เจ้าก็ถ่ายอยู่สวน ผู้ใดบ่ลงก็อยู่สวนซะ เขาก็สิเก็บเมียนล่างเอง เขาพอดีเจ้าขึ้นมาก็สิโคตรออกนะ โพดว่าตูดอีหลีได้พี่น้องเอ้ย บุญแล้วก็สามมื้อสามคืน บ่ได้พักได้ผ่อน คันแม่นละวงอัน ละวงสามคืนนี่ฮะ เช้าเช้ามื้อกับประเทศนี้อีกเฮาว่ะ อีกแล้วบ่ ยังอีก เขาจ้างเพื่อมานี่นะขึ้น อ๋อ ขึ้นเชียงไว้นี่ น่ะ อ้าว อีกแล้วได้ แม่ยายรวย หมอลำเนาะ แล้วก็หูเลยเนาะ มื้อนั้นก็สามสาว ยายรวย ยายหยัง ไปฮอดตี 4 ได้ เอ้า ไอ้ฝนมาแล้ว จุบดินก็ชวนกันเมือซะวะ ปลอกปอกแปก เอาคนบ่ตก คนบ่ได้แดก คนซ้ำเนาะ เออ คนก็บ่หลายปานใดนะ หมอลำมันก็ได้ จะอยู่นำแม่รวยเด้อบ่ บ่ได้เป็นลูกเป็นรวยเด้อ คันมีหมอลำเรื่องแล้วบ่แม่นลูกแม่รวยจ้า แม่รวยถิ่มจ้า คันมีหมอลำเรื่องแล้วเจ้าเป็นลูกแม่ลอยบ่ คันมีอันวงดนตรีจังลูกอันแม่รวย จ้าเร็ว ได้กิบอันนึงนะ ทูจ้า เฮ็ดอะไรน้อ เฮ็ดอะไรทูจ้านะ กราบใส่พ่อน่ะนะ กราบลงคักอะไรจัดสร้าง ทูจ้า จีวีอยู่ ตอนเสือเดียว ไอ้ภาพไปอัน เฮ้ย คืองามแท้กว่า มัดผมแล้วจะมางามแท้กว่านั่นนะ ยินเฮากราบแล้วก็กราบเลย ว่าคืองามแท้กว่าเพิ่นน่ะ มัดผมจิ้มจิกอยู่ ไปผู้หาปู่ไหม ไปนะปู่ ใส่ปู่แล้วพุ่น ปู่อยู่ใช้ไปเบิ่งด้วย ปู่ก็อา ปู่ย่าจอยอยู่ปู่ ให้มา มาไป ไปได้ไหม ไปหาปู่พุ่นกับย่าจอยเห็นบ่น่ะ กับไอ้ดิวไป แม่นสิบ่ไทยบ้านดงนั่นน่ะ ไปไทยบ้านดง สาวบ้านดงบ่ สาวบ้านดงดอกไม้ งานปีใหม่จะกลับไปหาบ่ติด อุ้ย มันคืออะไรอ่ะ จุดพลุ เหรอ เขาจุดพลุต่ำๆเลย เช็ด มันเปื้อน มันเปื้อน เช็ดปาก ปากเปื้อน ไปหาปู่ไป มันเมือในเฮือนมื้อน่ะ เพิ่นบ่ได้ย้าน ไปเจ้าหาด้วย งานชาจอย ย่าจอยไป นี่ก็ไปอันงานศพเขาหน่อยหนึ่งพี่น้องเอ้ย แล้วก็ครับ ก็มาละนอนอีกหน่อยหนึ่ง ฟังมันอยู่ว่าเฮายังบ่ได้ยิน เออ ก็คนก็เฮ็ดงานปกตินี่บ่ได้เจ็บได้ป่วยนี่แหละ ตื่นขึ้นมาเฮ็ดงานแล้วตี 4 แล้ว แล้วก็ไปนอนพักในปี แล้วเสือบหลับไป ไปเลย ไป แนวนี้นะ ถ้าทางไทยเขาสิเอิ้นว่า เออ ยิ้ม ยิ้ม ห่วย หัวใจล้มเหลว อีหยังประมาณนี้แหละ เส้นเลือดในสมอง ประมาณนั้นแหละ เส้นเลือด เส้นไหล แต่คนกับคนดู คนเฮ็ดเวียก เขาจะว่า มีโรคประจำตัวบ่เจีย อันจะแม่นว่า อันคนดีเนี่ยจะแม่นมันตายไว เขาว่า พวกผีพวกหยังเนี่ยจะแม่นนรกก็บ่เอา เขาว่า เฮาว่าเนาะ คันมันเป็นได้ว่า ง่ายและเป็นนั่นก็ ตายใส่ ตายในโรงงานนั่นเลย ตาย โรงงานนั่น ฮอด 40 แล้วบ่ ตาย เออ ก็สิประมาณนี้แหละ เป็นแบบพอบักเอิญมันก็เข้าไปเชื้อเขา 2-3 ปีก่อนก็ตายคือกัน พวกแม่ลูก ลูกกะอีดีอีอันน่ะ มันให้ไปอีตนจังวะ โอ้ย ต้องแนวว่า ต้องแนวว่าคนบ่ได้เป็นหยัง จังว่าเขาว่านั่นนี่เลย ยามมัน ยามยังน่ะอย่าให้มันหลาย ให้แต่มัน ว่ามันตายแล้วให้นำ 3 มื้อสิเซาบ่นี่นะ เมีย คนน่ะดู คนบ่ได้อิหยัง บ่ได้อุ้ยได้อี้ ใช่ เอ้า บ้านน้องวัดเฮ้ย กูจะจอย เพราะว่าปีตะกี้น่ะก็น้องสาวน่ะตายในโรงเรียนโลดเด้ คนสีดำๆ ตายคือกัน ดำๆน้อยๆก็มีผู้เดียว ดำๆน้อยๆ กันอันนั้นเลย ผัวอีปิงนั่น ผู้ลาวมักแล่นไปหากัน อันขายน้ำขายในให้ เฮาบ่ค่อยได้ไปจักเทื่อนะ ก็เลยบ่คุ้นๆ แต่มื้ออื่นพุ้นแหละจังสิได้ไปใหม่ อันนี้ก็ ปิงคนไหนมันมีหลายปิงเนาะ ปิง อันนี้น่ะปิงเอื้อยโล อันนั้นก็เอื้อยปิง อันนี้น่ะปิง ซื่อบ่แม่น ลูกใหญ่ เฮ้ย ก็ยังว่าหากโรงงานผัดหยุดบ่ได้ติ บัดนี้เจ้าบ่ต้องได้ส่งน้ำมันนี่ว่า โอ้ ตายในโรงงาน นอนอยู่ในโรงงาน เออ ในเป้นี่เด้ บ่อนเฮือนเราอยู่หั่นบ่ เฮือนกันนี่เด้ ข้างเฮือนอีหล่อนนี่แหละ หม่องข้างอันเสริมสวยน่ะเด้ ตรงข้างๆนี่เด้ ข้างครัวนี่ หัวใจล้มเหลวค่ะ ทางไทยค่ะ มีแต่หัวใจล้มเหลว ความตายแขวนคอสะบาดยาง ไปตายอยู่โรงงานเขาบัดนี้ ไปตายอยู่โรงงานเขาเฮ็ดได้เว้ย สิเป็นเรื่องพี่น้องเขา พี่น้องเขาสิเป็น ก็หลานเขยเฮ้ย ถ้าว่าตายก็ ใส่เกิดว่าลูกนั่งนะแห้งก็แหมเลยค่ะ เฮ็ดหยังก็เฮ็ดอยู่หั่นแหล้วเนาะ บ่ เอามาพี่ เอามาเฮือนพี่ จังว่าซุมพวกนั้นมีแต่พวกขี้ย้านเฮ้ย อันซุมนั้นก็ซ้ำสิไปเฮ็ดงานน่ะก็สิระแวงหั่นแหละ ระแวงใด ห่วย ตายโหงนี่แบบว่าวิญญาณมันคือเขาว่า ย่าน มันหาลูกมันอยู่คนนั้น ตายแบบนี้ก็บ่เป็นตาย้าน สิตายแบบ บ่ เป็นเลือด บ่าวน้ำ เฮาเห็นส่วนมาก แม่น ไห้ร้องไห้ร้องนะ ขนาดบ้านเฮายังไห้ร้องไห้ร้องได้มื้อ คันตายแบบว่าเลือดไปกองนี่นั่น แบบเป็นนั้น เออ ตัวนั้นน่ะเฮี้ยนแฮง อันแล้วบัดนี้เฮ็ดอันนี้แล้ว เขาเจ้าสิสูตร จูดบ่ ก็สิมีเฮ็ดสูตรเฮ็ดหยัง สูตรแน่น่ะแล้ว หากบ้านเฮาน่ะมันบ่ถือกันแล้ว เขาเว้าคันเรื่องเว้าทางการแพทย์กันเนาะ เพิ่นเว้าเรื่อง เพื่อความสบายใจก็สูตรเขานี่ ก็สูตรอยู่แล้ว ทางสูตรน่ะมันได้สูตรอยู่แล้ว แบบนี้นะ ไปตายอยู่ ตื่นมาบอกว่า เอ้า ยายนี่มาปลุกสีลูกนะแม่ไปนี่ โอ้ย ขอนอนอีกก่อนแล้วเฮ้ย วะ ยังอยากนอนอยู่ ตื่นมา 8 โมงเกือบใกล้แล้ว เข้าไปนอนอีก 10 โมงตื่นมา จะเลยไป ลูกมาสิเฮ็ดงาน เฮ็ดแล้ว เริ่มเตรียมยังละเด้ ของเขานอนอยู่ในหั่นเฮ้ย เขานอนอยู่ในโรงงานเด้ เฝ้าลงเลยเด้ ก็มีแต่เขานะเฮ้ย สวัสดิ์นะ ถ้าเป็นแบบนี้มาก ถ้ามันเป็นน้ำความเมื่อยเลยอะ เออ มันก็อีหยังกับเจ้าก็เฮ็ดเวียกเฮ็ดงานเนาะ อากาศมันเป็น บวกกับเมียน่ะก็บ่ได้ใจมัน มันก็จักอีหยังอ้าย คือว่าแหละ อีปิงน่ะก็ จังว่าเขาเว้าว่า ตายได้บ่ได้เจ็บบ่ได้ปวดเนาะ นอนแล้วก็ จังว่าเขาเว้านั่นแล้ว ยามมันนั่นแหละ มีให้แต่มัน เขาว่าคนมีบุญใด แบบว่าบ่ได้เจ็บบ่ได้ปวด เนาะ เอาแต่ กรรมไปกรรม บ่ได้ใส่ บ่ได้ใส่กรรม บ่ได้ใส่กรรม แบบบ่ได้นอน บ่ให้ไผควบ บ่ให้ไผหยัง เฮาก็ตาย ตายแบบนี้บ่แม่นว่าตายฆ่าตัวตายเนาะ มันก็บ่ได้แม่นว่าคนแบบมันบาป พวกฆ่าตัวตาย พวกผูกคอผูกหยังอะยังว่า พวกผูก อัน พวกผูกคอตาย พวกนั้นบาปนะครับ เฮาก็บ่ได้ฮู้ แต่ว่าผู้ใหญ่ผู้เฒ่านั่นว่าบาป ตัวตายคืออันช่วงอันนั้น ทั้งเอื้อยทั้งน้องอันผูกนะ ซุมอันเขาอันแม่นรถ ซุมเขาพ่อใหญ่ศรีอัน ก็ได้สิกินอยู่ละ 2,000 2,000 ปีนั้นน่ะ ตั้งว่าคนตายมีแฮงอีหลีเลยบ้านฉันน่ะ ตาย มันต้องอันนั้นแหละนะ คันตายแล้วก็สูตรบ้าน แล้วก็เช่า ก็ตอนนั้นปีเปิดที่ป่าช้าใหม่นั้น คนตายแฮงมันจะโพด แสดงว่าเขต ปีเดียวน่ะเป็นสิบใช่ป่ะ พอมาฮอดปีนะ แสดงว่าเขต ตายต่อกัน คันผูกคอตายน่ะก็สองไอ้น้อง เป็นสามสี่พุ้นนะ ปีนั้นน่ะผูกคอน่ะ จนฝังน่ะ จนบ่มีหม่องฝังเลย ป่าช้ากันเนาะ ฝังในหม่องเนินที่ป่าช้าแหละ ขึ้นไปในคูขึ้นนั่น ทางโศกนะ เออ มันสิขึ้นไปตอนนี้เด้ สมมุติศาลา แล้วก็สิอยู่ข้างๆ ศาลาข้าง เออ ไปทางธาตุเอื้อยพินนั่นเด้ แล้วครับ แคบหัว เออ หักเขาแจกแล้วเขาก็มาขุดไปแล้ว ขุดสองศพแล้วก็บักแซนกับไผกับบักโจม บ่คือไผวะ แล้วเขาก็ขุด ขุดเอามาแจกเลยเด้ บางหลังเขาจูดเนาะ บางคนก็จูด บ้านคือน่ะที่ป่าช้าน้อย ที่ป่าช้าน้อยเดียว จูดจ้ะ จูดอีกจ้ะ จูดวันที่ 3 จ้ะ วันสุดท้ายจ้า เฮ็ดเตาเผาแล้ว พระเฮงโค้งนี่ย่านบ่มีไผมาหา เฮามา เฮาก็ได้จะลอยกำลังสิไปเข้ามา พ่อยังถามแต่เมื่อวานนี่บุ ถามว่าอันนี้ถาม แบบว่าเพิ่นเลี้ยงคนละมื้อเด้ เมื่อวานนี่สาววัน อำมาลาน่ะเลี้ยงสองมื้อแล้ว อำมาลาน่ะ เจ้าบ่มา อำมาลา อำมาลาน่ะเมื่อวานนี่เฮาบัดสิย่างไป บัดชุดนี้มา ชุดนี้มาแล้ว บัดสิย่างไป บัดอำมาลาบัดลงเงินคุณเลย ให้ท้องโยไปก่อน กินข้าวปุ้นอีก ไปจูดเจ็ด กินขนมแซ่บนะ ทางนั้นกะปู่อลีพี่น้อง ทีมงานปู่เพิ่นกับแขกเพิ่นกะส่ำนี่แหละ บ่ได้มีไผมาหลาย เพราะว่ามัน คือว่ามีน้อง ไผ น้องบ่าวออยนะ ดีนี่ บ่จื่อ บ่จื่อแล้วตอนนั้นเราบ่ได้โตใหญ่ ตัวแล้วเนี่ย บ่ได้โต บ่ได้โต เออ บ่เห็นตัวมาใหม่ตัวนี้ เฮ้ย โห อยากเว้านำเขาได้นะ อยากเว้านำเอื้อยได้ ลิส ลิส เนาะ อะไร แม่งไงนี่ มันถือยาคุม อลิส อ่ะ เจ้ากินเนี่ยบางทีจะตุ๋ย เด้ มันก็เริ่มตุ้ยเด้ ปีนี้มันบ่ได้จ่อยเด้ มันบ่ได้หนาน้อยสิ้น โอ้ย มันเศร้า มันบ่ได้คิดหลายเด้ บักน้อยๆ ปีนี้มันบ่ได้หนาน้อยสิ้นลีนใด เริ่มฮอดแล้ว มันกินยาคุมนี่จะว่า กินไดแอน เอาไปซีได้ กินอีหยังก็ใหญ่ คันกินนั่น กินอะไรมันใหญ่กว่า มัน เฮาอยากกินแล้วมันเจ็บ บ่ มันสิเจ็บแต่ตอนเฮากินมันสิใหญ่นี่ บ่ มันอ่ะ กินอะไรก็กินดีซิว เธอไปยื้อยาโครงการนะมากินดีซิวนะคะว่า เขาไปแล้ว กินดีซิวซื่อๆดอก คนไปล้านล่ะ เขาว่ามันดี เขาว่ากินยาโครงการ ดีหยัง ดีซิว เป็นซิว เอากระยาบแฮชแท็กให้ละ ไปขอยาในโรงพยาบาล เอ้ย นะ มือก็ยืดคำเดียว เพิ่นเล่นนะ แต่ว่าค่ำๆ ว่าสิพากันลงไปเบิ่งบั้งไฟ ล้านบั้งไฟแสน ประมาณ อีกอยู่ 4 โมง พี่น้องเอ้ย เขาจังลง ตอนนี้ 3 โมง เบิ่งก็สิเบิ่งอยู่ห่างๆ แล้วย่าน พอได้กิน เพราะว่านี่ตื่น อัน เพราะว่าแนมน่ะ แนมเบิ่งหางใหญ่ บ่เขาจูดหางน้อยเด้ บัดมันสิขึ้นเลยจนจะแกล้งเขาโทรศัพท์ถิ่มมันตื่น ขอบคุณค่ะ หากมื้อนี้ฮ้อนได้ เมื่อวานมันเย็นได้อากาศนะ มื้อนี้ เมื่อวานมันฝนตก เมื่อวานทางพุ่นฝนตกบ่ ไปไสเราบ่ให้นำ โอ้ คือจังหวะมืดไปทางนั้น คิดว่าฝนตก สนใจนะ ตกแฮงบ่ มีลม มีเห็บ มีหยังบ่ มาสิอยู่กับแม่ โอ้ ใครอยู่ปอด ถ้าเพิ่นมีแต่เจ็บแต่ปวด เพราะว่าลมคือแถวบ้านท่า บ้านน้ำพองท่า บ้านหนองบัวนี่หลังคาไป แถวเส้นท่าทางนี้นะ ฝนแฮงบ่ ลมทั้งฝนทั้งลม ทั้งลมทั้งฝนในมื้อแรกๆ นะ มื้อบ้านคึมมาตกกะตก ฝนตกแฮงเติบอยู่ เบิ่ง มันสิมาบ่ เขาบาไว้ เขาบาบ่ให้ฝนตก มาเลยครับ มันมาเลย แต่ละปีเขาบาอยู่แล้ว บาบ่ให้ฝนลงงานเขา จุดบั้งไฟก็ขอฝนกันสิบาบ่ให้ฝนตก เป็นบ้าบ่วะ เอาเลย มาให้ตามา แม่ใหญ่ เออ ย่า ย่า ย่าน้อย ย่าน้อย มันเป็นย่าแหละ จ้า เอ้า ก็เป็นอาบ่าวผู้นั้นเด้ ก็เป็นย่าแล้วกัน สาวลอยฮ้องก็ฮ้องย่า อุ้ย แต่มีไอ้นั่น อันนี้เพิ่นอยากอัน แป๊บเดียวแล่นแล้ว ข้อยน่ะเฮายาวซั่น ห้องยาวเด้อซั่น อันใดเกาะ อันมีไอ้นั่นดิ ห้องยาว ย่านา ไม่เน่าแล้วนะ อันรู้ บอกคือนะ ลูกเผลอ คือเก่านั่นแหละ นับถือกันนี่นะ บัดเฮาดิ ห้องลาวอะ ปู่ลุง อันนี้มันบ้านค่อยบัด อันนี้เอิ้นย่า ทุกคนก็หัวเนี่ย ร้านข่อยแห้ง ซุมร้านนั่งยืนนั่งมีแต่ลุงเลย ลุงกับแม่นอยู่ซุมเจ้านะมันเครือญาติกัน พี่ทั้งเจ้าเพิ่น คันสมมุติว่าลูกเนาะ ลูกทางหนึ่งนะ ทางไผกับ เขาสิฮ้องปู่ฮ้องย่าดอก คือรุ่นหลัง กะย่า เดี๋ยวนี้นะเขาเอิ้นย่า แต่กี้ผมสั้นเขาก็เอิ้นปู่อยู่ พวกอันลูกละ อันหลานไผ่หลานหยัง อันแถวใกล้ๆ เฮ้ย มันแซ่บอะ คือเอามันเอิ้นเฒ่า ที่มันบ่ได้เอิ้นปู่ มันเอิ้นเฒ่าสี เฒ่าสีเหรอ มันเอิ้นน้ำบักโนน แซ่บอยู่บ่น้ำข้าวปุ้น แซ่บ เมียเขาเฮ็ดไก่มาสี่โต ปัดทิโท หม้อนี่เราเฮ็ดคุณ มื้อนี้ก็ถือว่ามื้อตูดมื้อที่สามก็แล้วกันจ้าพี่น้องจ๋า ช่วงนี้มีแต่เทศกาลตรุษจ้า เออ เทศกาลงานตรุษ แรงเป็นเสี่ยวกัน ตูดแต่ละมื้อ ช่วงนี้ยายนี่นอนเฮือนผู้เดียว ปวดแข้งปวดขา อย่าปวดซื้อหัว ลงแล้วมื้อวานมื้อซืนน่ะ ไปเฮ็ดงานแล้วจนบ่ได้ฮู้จักหลานไปอันเฮ็ดงานก็ได้ ก็ตื่นสวย ตื่นมาเข้าไปแล้ว เอาพี่น้องตามคลิปหน้าลงไปเบิ่งบั้งไฟกันแล้วกันจ้า ทุฝนทุจ้าเลย บายบาย ตามคลิปหน้า สบายดีเด้อพี่น้อง แลกพ้อกัน พ้อกันหน้าเวทีอีกเบ้า หน้าเวทีบ่แม่นหน้าบั้งไฟ เออ หน้าบั้งไฟ แลก